안녕하세요. 인사드리겠습니다. 차렷, 경례. 안녕하세요. 안녕하세요. 저는 설계자에서 막내 전만 역을 맡은 탕준상입니다. 반갑습니다. 여기 영화를 이제 보셔야 되는 관이죠. 네, 영화 소중한 주말에 귀한 시간 내서 저희 영화 설계자 보러 와주셔서 진심으로 너무 감사드립니다. 영화 보시고 굉장히 많은 생각이 들고 하실 수 있는데요. 네, 같이 오신 분들과 함께 영화 설계자를 주제로 이야기를 나누면서 다양한 해석을 나누면서 네, 좋게 기억해 주셨으면 좋겠습니다. 다시 한번 보러 와주셔서 감사합니다. 안녕하세요. 영화 설계자에서 월천 역할을 맡은 이현욱이라고 합니다. 반갑습니다. 네, 여러분 이렇게 꿈 같은 주말을 저희 설계자를 보기 위해 이렇게 와주셔서 너무 감사드리고 날씨 너무 뜨겁지 않고 선선한데 영화 재밌게 보시고 좋은 주말 보내시길 바라겠습니다. 감사합니다. 네, 안녕하세요. 설계자에서 상강보안 팀장 영일 역할 맡은 강동입니다. 반갑습니다. 네, 이렇게 2주차 무대 인사하고 있는데도 극장에 이렇게 많이 찾아주셔서 감사드립니다. 네, 저희 영화 다 같이 열심히 만들었으니까요. 조금만 더 응원해 주시고 3주차에도 극장에서 만나뵐 수 있으면 좋겠습니다. 오늘 와주셔서 너무 감사드리고요. 영화 재밌게 보시고 네, 조심히 돌아가시기 바랍니다. 감사합니다. 여러분 안녕하세요. 이치현 역할의 이무생입니다. 반갑습니다. 여러분 이렇게 네 감사합니다. 이런 꽉꽉 채운 극장 네, 너무 즐겁습니다. 무대 인사 다니는 것도 행복하고요. 네, 다 여러분들 덕분입니다. 저는 개인적으로 이 영화 보면서 설계당했습니다. 네, 여러분들도 설계 당하셨으면 좋겠어요. 네, 감사합니다. 네. 여러분들이 있기에 저희 영화 설계자 더 힘나서 다음 주도 무대 인사 돌면 좋겠어요. 여러분들 덕분입니다. 항상 감사하게 생각하는 마음 있고요. 여러분들 위해서 또 최선을 다해 또 다른 모습으로 찾아뵙고 싶습니다. 설계자 다시 한번 응원 부탁드리고 항상 건강하십시오. 감사합니다. 네. 네, 안녕하세요. 설계자 감독 이호섭이라고 합니다. 이렇게 주말에 극장에 찾아와 주셔서 너무너무 감사드립니다. 저희 영화 설계자는 제가 보시는 것처럼 되게 멋있고 연기도 엄청나게 잘하는 배우분들이 본신의 연기를 다한 작품입니다. 부디 좋은 마음으로 봐주시길 원하며 끝까지 응원 부탁드립니다. 감사합니다. 네, 안녕하세요. 양경진 역할 맡은 김신욱입니다. 반갑습니다. 2주차 주말 극장에서 여러분 뵐 수 있어서 너무나 반갑고요. 여러분 영화 재밌게 보시고 또 끝나고 카페, 식당 가셔서 설계자 이야기 많이 나눠주세요. 영화는 또 이야기 나누는 게 재밌잖아요. 여러분들 이야기 듣고 옆 테이블에서 설계자가 뭔데 이러면서 오늘 밤 영화 티켓 끊을 수 있도록 많은 홍보 부탁드립니다. 감사합니다. 네, 저희가 너무 감사한 마음에 특별히 세 분을 추첨을 해서 설계자 스페셜 굿즈 에코백 하고요. 그리고 카메라를 찍어서 나오시면은 저희와 함께 사진을 찍을 수 있는 이벤트를 준비했습니다. 더 좋아해 주셨으면 좋겠는데요. 와! 감사합니다. 첫 번째는요, C열의 8번입니다. C열의 8번 계신가요? 축하드립니다. ABC열의 8번. 네. C. 그리고 G열의 3번 계신가요? 축하드립니다. 축하드립니다. 그리고 마지막은 혹시 저랑만 사진 찍고 저랑만 악수하실 분? 죄송합니다. 농담이고요. H열의 10번 계신가요? H열의 10번 축하드립니다. 안녕하세요. 안녕하세요. 어머. 감사합니다. 안녕하세요.
감사합니다. 안녕하세요. 감사합니다. 네, 여러분 영화 즐겁게 보시고요. 저희는 인사드리고 물러나겠습니다. 차렷 인사 감사합니다. 관객분들께서는 잠시 앉아서 대기하시도록 하겠습니다. 관객분들께서는 앉아서 잠시 대기하시도록 하겠습니다.